아니 올해는 어떻게 사과가 한 개가 안 열렸어? 네? 사과가 하나도 없어. 꽃이 하나도 없다. 대피야. 자꾸 펴걸리고. 그거 아무거나 야구가. 아니 나무가 늙지도 않았는데. 몰라. 저 바깥에 꽃도 많이 펴서는 우리 누가 야구가 아니라 안 먹은 건다. 귀찮네. 전부 이거 사는 것도 아니고. 일반 그 사람은 하여튼 사과를 잘 져놨겠다. 그래요. 그것뿐 아니요. 또 예, 농사 잘 져. 복숭아 한 2시간이면 예. 내가 콩콩고 얼마나 보시면 나처럼 그때 좀 좋아. 사람들 콩콩고 사람 뛰면 어떤 사람이 그러나